เสียดายเนาะ ผู้บ่ได้มานำ พอดีอากาศก็เย็นดีคือกันกับทุกมื้อนะครับ เทอร์เรซหรือว่าระเบียงต่อจากบ้านมื้อนี้ เอา งูเขียว ตัวน้อย มื้อนั้นตัวใหญ่กว่านี้ที่กินกับแกนะครับ มื้อนี้เพิ่นก็บ่ได้มานำคือกันกับทุกมื้อละครับ สิออกมาก็ประมาณบ่ายๆ บ่ยากภารกิจเนาะ ดูแลคุณตาคุณยายก็สิแล้ว ประมาณเกือบๆ เที่ยง เราคงจะพักผ่อนจักหน่อย ตกยามมื้อแลงมาพุ้นน่ะ มันจั่งสิออกมาส่องเบิ่ง ก็ดี ได้บุญได้กุศล ได้ที่ได้ทำภาระหน้าที่ ตี ทางด้านหลังก็สิเป็นต้นกระโดน แล้วก็มีสระประมาณเกือบๆ ประมาณงานเคิ่ง อันนี้เป็นต้นแค ต้นแคกับต้นกระโดน เลยมาทางพุ้นก็สิเป็นบ่อนปลูกข้าว เลยขึ้นไปถึงต้นคอย หอมคอย ไปฮอดต้นไผ่ วันนี้ก็เป็นบ่อนพักผ่อน ยามซี้ล่ะครับ เป็นยามมื้อแลง อากาศเย็นๆ ก็มานั่งเล่น ยามเช้าก็กินกาแฟ เอาเด้อ ใผอยากมากินกาแฟนำกัน เชิญเลยครับ